반갑습니다. 반갑습니다. 아, 네. 반갑습니다. 반갑습니다. 응원의 힘이 좀 난 것 같고, 힘이 난 것 같고, 그리고 뭐 승호 형이 좋은 수비를 해주셔서 뭐 너무 좋았고, 편하게 갈 수 있었고, 그리고 뭐 감 잡았는데, 뭐 또 감 잡았다고 하고 못 던지면은 또 혼날 거 아는데, 진짜 감 잡았으니까 잘 던져서 안 혼날 각오하고 감 잡았다고 말씀드리겠습니다. 고맙습니다. 정규 형, 저희 팀 지는 법을 까먹은 것 같습니다, 지금. 전방에까지 앉았으면 좋겠어요. 마음가짐 따라서 다른 것 같아요. 하던 대로만 하면 되는데 오늘 오랜만에 이제 스타팅 나가고 하니까 솔직히 뭐 솔직히 말하면 조금 잘해야겠다는 생각이 저도 모르게 들더라고요. 다음에 나갈 때는 좀 더 마음 편하게 먹고 하던 대로 하려고 해서 오늘보다는 좋은 기록으로 득점이 되겠습니다. 호! 굳이 말로 빠른 거 Ah, desde lo mismo de ser para hacer por el apoyo que te digo, mani, yo lo mando a ver. No, un juego muy, muy importante y con la, ¿cómo te digo? Con la responsabilidad de ganar y seguir ganando con esta buena racha que estamos teniendo y para terminar fuerte esta primera mitad. Nada, pensar en sacar el agua, en ponchar y no permitir que anotaran más carreras para así darle menos carga a los relevistas que venían detrás de mí y poder ganar el juego. Darle la gracia, como dije allí, gracias por el apoyo que nos han dado tanto al equipo como a mí. Y nada, decirle que sigan apoyando el equipo para terminar fuerte esta primera mitad y venir la segunda mitad y también, como decimos un término dominicano, reventar la segunda mitad para ganar este campeonato. Yeah.
네, 너무 좋았고 말로만 이제 처음인데 그 어떤 운동보다 기분이 좋았습니다. 네. 지금 제가 알기로는 팀이 지금 11경기 연속 무실책 경기를 하고 있고 또 거기에는 또 조성환 코치, 수비 코치님 도움이 정말 컸던 것 같고 꼭 항상 감사드린다고 말씀드리고 싶습니다. 날씨가 이제 덥고 습한데 네, 정말 많이 찾아와주셨더라고요. 네, 이제 전반기 얼마 남지 않았으니까 끝까지 찾아와주셔서 응원해주시면 전반기 끝까지 좋은 모습 보여드리도록 하겠습니다. 동생이다. 안녕해야지. 동생아, 인사, 인사해야지. 야민. 네. 누구? 야민. 감사합니다. 어, 감사합니다. 어, 이렇게. 어. 아, 한국말 조금밖에 못해요. 뭐 따로 한국말을 배우는 선생님이 있는 거예요? Casi todos los muchachos hablando ya dentro platicamos un poco entre español y coreano, así bromeamos un poco. 예, 여기 팀 동료들과 라카에서 얘기할 때 한국말도 섞으면서 하기 때문에 다 조금씩 가르쳐 주고 있다고 합니다. 아, 선수들이 그 한국말 선생님이군요. 아, 알겠습니다. 일단 오늘 알칸타라 선수 9승째 올렸습니다. 개인 승리 수가 9승이에요. 전반기에 9승. 시즌 시작할 때 계획이 있었겠지만 일단 승리 소감과 시즌 초반의 계획과 비슷하게 가고 있는지 좀 물어봐 주세요. 아, sí, el plan todo el tiempo ha sido el mismo de aportar al equipo, es lo importante. Ya llevamos 9 ganados y esperamos seguir así ganar más y contribuyendo con la victoria del equipo, que es lo más importante. 예, 시즌 초반 계획은 뭐 몇 승이라고 말씀은 안 드리고 그냥 팀이 승리할 수 있는 경기를 계속 나가는 거였는데 예, 계속 지금 팀에 도움이 되는 것 같아서 기분이 좋고요. 후반기에서도 이제 앞으로 팀에 더 도움이 돼 가지고 더 많은 승리를 보여 드리는 게 약속하겠다고 합니다. 부산 팬분들에게는 올스타인데 아쉽게 올스타에 선정되지 않아서 올스타 브레이크 기간 동안 어떤 계획이 있는지 좀 물어봐 주시겠습니까? Para nosotros tú eres un jugador de estrella que va para un juego de estrella, pero no fuiste a jugar. ¿Qué tú vas a hacer? ¿Cuál es tu plan de hacer con la familia? El plan va a ser seguir entrenando es lo primordial para venir más fuerte para la segunda mitad y luego pues con la familia. Creo que salí un poco de aquí de Seúl y hacer algo con los niños que se diviertan ellos un poco. 예, 올스타 브레이크 기간의 계획은 더 열심히 운동을 해가지고요, 더 강한 모습으로 후반기에 나오는 게 제 계획이고요. 훈련 시간 외에는 가족들이랑 서울 구경도 하고 아이들이랑 재밌게 노는 게 지금 계획이라고 합니다. 자, 도미니카 공화국이 평균 기온이 29도 정도 되는 것 같더라고요. 한국의 어느 계절에 야구하기 가장 좋은지 좀. 네, 주사 이렇게 그에 도미니카나에 그만 가지 않는 게 좋은데, pero qué tú piensas que cuando es bueno jugar pelota la Corea o qué pasa en Corea? ¿Cuándo piensas jugar pelota en Dominicana o aquí? En Corea. La clima, ¿cuál es la mejor clima para jugar? Pues el mejor clima, yo pienso que sería mayo o finales de septiembre, algo así. 예, 야구는 5월달이나 당연히 가을야구 9월달에 하는 게 제일 좋은 계절이라고 생각한다고 합니다. 그리고 팬분들과 가을까지 함께 쭉 야구할 수 있도록 끝인사 부탁드리겠습니다. No, darle la gracias por el apoyo inmenso que me han dado tanto a mí como al equipo. Aquí terminamos esta primera mitad, decirle que sigan apoyando al equipo. Y pedirle que vayan a los últimos 3 juegos que nos tocan allá en Ichiban apoyar al equipo.
예, 저와 팀에 이렇게 많은 응원을 해주시는 거에 진짜 감사드리고요. 저는 이제 전반기는 이제 여기까지지만 후반기에 멋진 모습으로 돌아올 거고, 인천에서 3연전이 또 원정 3연전이 있는데 꼭 오셔가지고 많은 응원 부탁드린다고 합니다. 알칸타르 선수였습니다. 많은 사랑과 응원을 보내주시기 바라겠습니다. 고맙습니다. 고맙습니다. 자, 이어서 오늘 말루코의 주인공 강승호 선수를 만나보겠습니다. 일단 경기 소감을 부탁드리겠습니다. 네, 이렇게 날씨가 많이 덥고 습한데 많이 찾아와 주셔가지고 응원해 주셔서 7연승이란 좋은 성적을 거둘 수 있었던 것 같습니다. 감사합니다. 강승호 선수의 말로 홈런은 데뷔 처음이죠? 네, 처음입니다. 정말 의미 있는 팬분들이 말로 홈런을 정말 큰 목소리로 외치는 딱 그 순간에 때려줬습니다. 홈런의 소감은? 우승을 제가 한번 경험한 적이 있는데 우승했을 때보다 두산 유니폼을 입고 말로 없는 친 오늘이 더 기분 좋은 것 같아요. 자, 들어온 팬분들께 인사드리면서 오늘 인터뷰 마무리하겠습니다. 네, 이렇게 전반기 많이 얼마 남지 않았지만 이렇게 날씨가 많이 덥고 습한 와중에도 많이 찾아와 주셔서 감사드리고 남은 경기 끝까지 열심히 해서 좋은 성적 거둘 수 있도록 노력하겠습니다. 감사합니다. 고맙습니다. 강승호 선수였습니다. 감사합니다. 아, 포토타임 포즈가 남아있네요. 아, 우리 포토타임 포즈 아무거나 뭐 하트도 괜찮고 뭐